바로 이어서 다음 노래도 틀어드릴게요 렛츠고! 몰랐던 너는 why don't they? 너로서 깨닫게 된 모습 Melt in slowly 서로가 네 꿈의 것도 만큼 생각하는 너의 나의 마음 올 들어갈수록 선명해져 이젠 우린 인성무신 새 꿈을 봐 오오오오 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 네 방금 듣는 노래는 슬로모였습니다 아 이거 챌린지 제가 땄었는데 아... 잠시만요. 다시 한번 해볼게요. 임성 인사 변형 기억이 나 그 티빈 나 임성 가을 가을 sorry, BAM. 내가 tried. 내가 trying. 내가 더 가뵈 나이기 때문에 이건 내가 Encima 그래도, 아무튼 덕분에 들은 노래는 우리 베베베의 슬로우모였습니다 좀 더 일찍 추천해드리고 싶었는데 노래가 너무 좋아서 근데 지금이라도 Better Like Than Never 그래서 제가 추천해드리고 싶어서 챙겨왔습니다